حرمِ پاک بھی، اللہ بھی، قرآن بھی ایک۔ حرمِ پاک بھی، اللہ بھی، قرآن بھی ایک۔ کچھ بڑی بات تھی، ہوتے جو مسلمان بھی ایک۔ صلاۃ۔ ঠিক কি না বাবারা? আল্লাহ এক, নামাজ এক, কলমা এক, রোজা এক, হজ এক, যাকাত এক, মাযহাব এক, সব এক। দ্বন্দ্ব কোথায়? আমার প্রিয় রসুল নিরসন করে দিলেন, 1500 বছর আগে এলান দিলেন, 72টি দল জাহান্নামী, একটি দল জান্নাতি। قالوا من هي الملة؟ এ আমার প্রিয় রসুল, 72টি দল জাহান্নামী। وما ينطق عن الهوى إن هو إلا وحي يوحى। ওগো রসুল, আপনার বুলি তো খোদার বুলি, আমরা মেনে নিলাম, আমরা জেনে নিলাম, কিন্তু এক দল জান্নাতি, এই দল কোন দল? উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। قال رسول الله صلى الله عليه وسلم: ما أنا عليه وأصحابي। ও আনসার মুহাজির, সিদ্দিক আকবর, খোলাফায়ে রাশিদিন, তোমরা জেনে রাখো, শুনে রাখো, যেই দলের মধ্যে আমি রসুল থাকবো, যেই দলের মধ্যে তোমরা সাহাবীরা থাকবে। অনেকদিন রিসার্চ করা হলো, আমার বাবা একটা কলি লিখলেন, অনেকে পড়ে জানে না কে লিখছেন এটা, এটা আমার বাবাই লিখেছেন। 72 فرقہ باطل، ایک فرقہ اہلِ ناجی ہے۔ জোরে বলুন না সুবহানাল্লাহ। 72 فرقہ باطل، ایک فرقہ اہلِ ناجی ہے۔ وہ اہلِ سنت الجماعت ہے واللہ، اللہ باقی ہے۔ وہ اہلِ سنت الجماعت ہے واللہ، اللہ باقی ہے۔ উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। ایٹم بم سے لاکھوں بہتر ہمارے نعرۂ تکبیر۔ সুবহানাল্লাহ বলবেন না? ایٹم بم سے لاکھوں بہتر ہمارے نعرۂ تکبیر، ہمارے نعرۂ شانِ رسالت اب تو زندہ ہے۔ জোরে বলো না সুবহানাল্লাহ। আরগুলো পড়া যাবে না। বন্ধুরা, ওরা ভাইরা আমার, 72টি দল জাহান্নামী, ওরা এজিদের দল। আর একটি দল জান্নাতি, এটি হলো হুসাইনি দল। ওমা, বুঝিবার লাগে ঠিক গরি দিয়া, সুবহানাল্লাহ হন না। এত লারা মা বইন অক্কল, প্রত্যেক দিন ঘুম ন নিয়াইন না, আবন স্বামীরে, অউররে, ভাইররে, দিয়ররে, কি চাইলেন জালা ধরিয়েরে, আজিয়া ধাক্কা দিয়েরে প্রেমর তুলি দন, টিভি বন্ধ গরি দন, অ্যান্ড্রয়েড মোবাইল আত তুলি ফেলন। আজিয়া তো আঁর নবী মদিনার রওজা ছাড়ি মধ্যম শহীদনগর মাহফিল ময়দানর মধ্যে হাজের ও নাজের। ইয়াসিন, তাহা, কমলি ওয়ালা, কোরআন কি তফসির। জোরে হন না সুবহানাল্লাহ। ইয়াসিন, তাহা, কমলি ওয়ালা, কোরআন কি তফসির, হাজির নাজির শাহেদ কাসিম, হাজির নাজির শাহেদ কাসিম, আয়া সিরাজুম মুনির নবীজি, আল্লাহ আল্লাহ। আল্লাহ আল্লাহ। پیاری صورت، ہنستا چہرہ، منہ سے جھڑتے پھول۔ پیاری صورت، ہنستا چہرہ، منہ سے جھڑتے پھول۔ نور کا پتلا، چاند سا ٹکڑا، نور کا پتلا، چاند سا ٹکڑا، ہو کعبہ۔ রসুল নবীজি। আল্লাহ, আল্লাহ। আসুন বাবারা, 2:30টার কাঁটা পেয়ে গেলাম, আখেরি হত। আলহামদুলিল্লাহ বলবেন না? আবার দাওয়াত দিলে কি বিষয় রাখবেন, কয় মাসআলা রাখবে দেখবেন ইনশাআল্লাহ। শুধু শাহাদাতে কারবালা আপনাদের ইমানের পরীক্ষার চরম সাফল্য। সুবহানাল্লাহ বলেন না? এই জন্য আগেভাগে একটু ইন্টারভিউ করে রাখলাম। محبت کا دعویٰ تو آساں ہے کرنا، محبت کا دعویٰ تو آساں ہے کرنا، مگر مشکل حسن الفت میں مرنا۔ حسین بن علی کے مانند یارو، حسین بن علی کے مانند یارو، محبت میں سر کو کٹا کر تو دیکھو۔ আরেকবার বলেন না সুবহানাল্লাহ। ইমাম হুসাইন, ও ইমাম হুসাইন, কারবালার জমিনে কেন শাহাদাতের জাম পান করলেন? 22,000 সৈনিক, লিকলিকে ঝনঝনানি, নতুন নতুন অস্ত্রশস্ত্র, পদাতিক বাহিনী, হস্তী বাহিনী, তীরান্দাজ বাহিনী, নারী পুরুষ সবকিছু তাদের কাছে ছিল। আপনি কোন কারণে জাপট দিয়ে জানটা কোরবান করলেন? 82 জন ইয়াতোবা 72 জন, কত গুণ বেশি হবে। কোন কারণে এই পাগলামি মাথায় নিলেন? আপনি তো আলে রসুল, আপনাদের কাছে সিয়াদত, কায়াদত, নেতৃত্ব, কর্তৃত্বের মশাল আপনাদের গৌরব উজ্জ্বল ফ্যামিলির মধ্যে আছে। জোরে বলুন সুবহান। বাবার, আজকের বিষয়ের আলোকে শাহাদাতে কারবালা ইমানি পরীক্ষার চরম সাফল্য। বন্ধুরে, এই সফলতা ইয়াজিদিরা চেয়েছিল আমার নবী মরা হিসাবে ইমামে হুসাইনকে কতল করে দিলে রাজত্ব আমাদের হয়ে যাবে, সবকিছু আমরা নিয়ে নিলাম, নবী কি করতে পারে? আর ইমামে হুসাইন বলে দিলেন, খবরদার, খবরদার, আমার নবী মরা নবী নয়। ওই ইমামে হুসাইন হাসি মুখে অঝোর ধারায় নেজা, বল্লম, তীর, তলোয়ার আঘাত যখন হানা ছিল, 21টি বছর আপনারা শুনেছেন, ওইদিকে যাচ্ছি না। তলোয়ারের আঘাত কতটি, তীর কতটি, সব গণা গণা ঐতিহাসিকবিদরা লিখেছেন। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। ওই ইমামে হুসাইন একবার নয়, দুইবার নয়, তিন তিনটি বার চেরাগ নিভাই দিলেন। ও আহলে বাইতে মুস্তফারা, আমি চেরাগ বন্ধ করে দিলাম, আমার দিকে তোমাদের তাকাবার দরকার নাই, তোমরা তাঁবু ছেড়ে চলে যাও। হুজুর, কেন? বলে যে ওরা ইয়েজিদিরা 22,000 সৈনিক নিয়ে আমার রক্তের পিপাসু হলো, তোমাদের রক্তের পিপাসু নয়, তোমরা চলে যাও। আহলে বাইতে মুস্তফা, আওলাদে রসুলের শিক্ষা, যেমনি ভাবে তাঁবুর মধ্যে যতজন সাবালেক ছিল, নারী পুরুষ, ততজন কোরআনের একটি করে নুসখা ছিল। সুবহানাল্লাহ বলবেন না? আজকে শহীদনগরবাসী আমার মা বোনরা, বাবা ভাইরা, কোন কারণে আমরা অধঃপতন, কোন কারণে আমাদের বরকত শূন্য? খোদার কসম করে বলছি, হোসাইনি শিক্ষা একটা নেন। কারবালার তাঁবুর মধ্যে 2 তারিখ থেকে 10ম তারিখ পর্যন্ত প্রতি দৈনিক প্রত্যেকের কাছে একটি করে কোরআনের নুসখা। ফজরের নামাজের পর খবরদার, তোমরা বের হতে পারবা না। প্রতিজন আল্লাহর কোরআনের এক একটি আয়াত হলো তেলাওয়াত করবে। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। খোদার কসম করে বলছি, আজ থেকে 10, 12, 15 বছর আগে আমি আমার মায়ের কাছ থেকে সূরা আর রহমান শিখেছি, সূরা ইয়াসিন শরীফ শিখেছি। আপনি বলবেন, হাসান রেজা কেন? ওই সময়কার মা বোনরা বড় চালু ছিলেন, চালু করে কোরআন পড়তেন, শুদ্ধ করে কোরআন শিখতেন, এত সুন্দর লেহাজে কোরআন শিখাইলেন। আম্মুজি, কে আপনাকে এই পড়া পড়াইলো? উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। আমার মা বাবার গাইড ছিল, এই জন্য আমি তোদেরকে কিছু পারলাম না। বাবা, সূরা ইয়াসিনটুকু আমার মুখ থেকে শিখে নে। সুবহানাল্লাহ বলেন না। এই কারণে বন্ধুরা, বাবারা, ভাইরা আমার, মারে, ঘর থেকে সূরা ইয়াসিন পড়লে কি লাভ? মা দুই চোখের পানি ছেড়ে বললেন, সূরা ইয়াসিন শরীফ প্রত্যেক দিন যারা দৈনিক পালন করবে, তেলাওয়াত করবে, ওরা কখনো গরিব হবে না। মনত থাইবো না? আজিয়াত্তুন ফরিবেন না? বহুত টাইম লাইবো না? ও আঁরার মা বইন অক্কল, চ্যালেঞ্জ। আরাম হানা ছাড়ি দিবেন, মিছা কথা ছাড়ি দিবেন, ফাঁচ ওয়াক্ত নামাজ ঠিকভাবে ফরিবেন, আজিয়াত্তুন সূরা ইয়াসিন শরীফ ফরন। খোদার কসম, অনে হত্তুন টিঁয়া আইবো, হনে দিবো অনে হইত ফাইত্তেন ন। চাইবেন না? এদিন আল্লাহ হই দিবো হন। বেয়াক্কল হত্তুন। তোর খোদার তুই দেখিস ওটা? দেনেওয়ালা আল্লাহ, আঁই উনি ফান। আল্লাহ দেনেওয়ালা হন ন জানে তারা? আল্লাহ ইবা হত্তর? গুরা না? হালা না? লাল না? ইবা বের হওয়া ফানলার। সালাতুন ইয়া সালাতুন ইয়া আল্লাহ হদ্দে সম্পদ বেক্কিন আঁর, ইতে ঠিক হইয়্যি। কিন্তু ফাইতো লাগিলে নবী লাগে। আল্লাহ ফাইবার লাই নবী ছাড়া, নবী ফাইবার লাই আলী ছাড়া, আলী ফাইবার লাই ওলি ছাড়া আর হনো ফথ? এতল্লাই جو ولی سے ملا وہ علی سے ملا، جو علی سے ملا وہ نبی سے ملا، جو نبی سے ملا وہ خدا سے ملا۔ সুন্নি অলত্ত বেগ্গিন আছে না নাই? বাতিল ফেরকাত্তে নামাজ আছে, রোজা আছে, হজ আছে, জাকাত আছে, তসবি তালিল আছে, খোয়ালত দাগ আছে, আরুর জোট আছে, বড় বড় ফঁরি আছে, লম্বা লম্বা জুব্বা আছে, ফিরোজি শার্ট আছে, লম্বা লম্বা দাড়ি আছে। অলি আছে না? বড় গরি হন। কিয়া? অলি ইতারাত্তে বেশ থাইবার হতা। ইতারা ওভারটাইম ডিউটি বেশ গরে, তাহাজ্জুদ ফত্তে ফত্তে খোয়াল হালা গরি ফেলি। অলি নাই কা? ন মাতে। আল্লাহ হদ্দে বাইন্যাত্তে স্বর্ণর দরকার। দুনিয়া দি কিনিবো এডে। আঁই খোদা ফইয্যন্ত ফোঁছিবার লাই চাইলে আঁর নবী দরকার। আল্লাহ কিয়া? হদ্দে আঁই তো আঁর মুস্তফার ফর। তো তোঁয়ার নবী? আঁর নবী হদ্দে আঁই তো উম্মতর ফর। এক্কানা বড় গরি সুবহানাল্লাহ হন না। جگ میں جب آئے محمد اسلام زندہ، جگ میں جب آئے محمد اسلام زندہ، بتوں نے سب کلمہ پڑھا، بتوں نے سب کلمہ پڑھا، کافر مسلمان ہو گئے۔ جگ میں جب آئے محمد اسلام زندہ ہو گئے۔ جگ میں جب آئے محمد اسلام زندہ۔ আজিয়ার বৈঠক। وہ نبی پیارے نبی، سبحان اللہ۔ دونوں جہاں کا بادشاہ، وہ نبی پیارے نبی، جب دونوں جہاں کا بادشاہ، جس نے ان کی حسن کہا، جس نے ان کی حسن کہا، جنت کا مہمان ہو گئے۔ جگ میں جب آئے محمد اسلام زندہ۔ ঠিক না বেঠিক? আরো জোরে। আল্লাহ তুঁই, وہ نبی پیارے نبی۔ সুবহানাল্লাহ। محبوب ہے اللہ کا، وہ نبی پیارے نبی، جب محبوب ہے اللہ کا، جس نے انہیں پیدا کیا، جس نے انہیں پیدا کیا، خود وہ بھی شیدا ہو گئے۔ جگ میں جب آئے محمد، اسلام زندہ ہو گئے۔ جگ میں جب آئے محمد، اسلام زندہ ہو گئے۔ উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। আল্লাহ নিজে তৈরি করে, যে নবীর নূরের সুরত দেখে খোদা নিজে পাগল হয়ে গেলেন। যেই পাগলামির ছুটে إن الله وملائكته يصلون على النبي। মাওলা রে, তুমি করো কি একবার বলো না। নামাজ বান্দাদের, রোজা বান্দার, হজ বান্দার, যাকাত বান্দার। ও মাওলা, তোমার কি? আমার আল্লাহ বলে দিলেন, খবরদার, আমার জন্য আমার নবী, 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 নবী। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। আচ্ছা মাওলা, যদি তোমার মাহবুবের পাগল কেউ হয়, আল্লাহ বলে, তাকে আমি জান্নাত দান করে দেব। ومن يطع الرسول فقد أطاع الله। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। আর একটু জোরে। تو آپ کا عشق ہے عشق رب اولیٰ، آپ کا ذکر ہے خاص ذکر خدا۔ সুবহানাল্লাহ। آپ کا عشق ہے عشق رب اولیٰ، آپ کا ذکر ہے خاص ذکر خدا۔ خود خدا کا یہ قرآن میں اعلان ہے، جو تمہارا نہیں وہ ہمارا نہیں۔ নবীরে, যিবা অনর, ইবা আঁর, কিয়ামতর ময়দান বানাইয়ুম দে, অনে মুস্তফার হন্নু ইবারে জান্নাত দিম দে। এক্কানা বড় গরি সুবহানাল্লাহ হন না। এটা কি নামাজ, রোজা, হজ, যাকাত, তসবিহ, তাহলিল? গ্যারান্টি আছে না কবুল অইয়ে দে? আজিয়ার পরে কি গ্যারান্টি আছে? আঁর নবীয়ে হনো এতলাক ছাড়া হদে, ومن مات على حب آل محمد, আঁর ইমামে হুসাইনর মুহাব্বত যার অন্তরত থাইবো, মুহাব্বত লই মইজ্জুস, 70,000 ফেরেশতা দি নিত্য নতুন, দুইবার গ্যারেস্তেম দিতাম ন, প্রত্যেক দিন নুয়া নুয়া 70,000 ফেরেশতা মধ্যম শহীদ নগরর সাধারণ কবরস্থানত আই জিয়ারত গরিবো দে, আঁর বান্দা যিবা আঁর মুস্তফার আহালর প্রেম লইয়েরে মরিত ফারিবো। আল্লাহ দেখিলে বস। আজিয়া তো পবিত্র শাহাদাতে কারবালার স্মরণত 21 বছর। সুবহানাল্লাহ। শহীদ নগরর কিয়ারে জাহান্নামর বাফত্ত ক্ষমতা আছে না? বড় হন। ফারিবো না? আরে নিশ্চয় ইতারা কিন্তু বড় অইয়ে আস্তে আস্তে। ইবা বা জোয়ান কি অবস্থাত? 21 বছর আগে। নিশ্চয় শাহাদাতে কারবালার মহব্বত যারা ঢুকাইয়ে, উন বড় আলেম, বড় আল্লাহর ওলি আছিল। আঁই গত হালিয়া দেখিলাম দে, এক মাহফিলর মধ্যে শুধু সিদ্দিক আকবর, হয়তো তারা অন্য কিছু ন গরি। কি গরো? শুধু সিদ্দিক আকবর। আঁই আতিক্কে বেড়া হাঁদিয়া হাঁদা নাই কি রে? ওমা গাউসে পাক খাজা হুজুর, আঁরা সিদ্দিক আকবর এর ভিতরে বেক্কিন। ওমা কিয়া? হদে হুজুর, আঁরাত্তু উগ্গো প্রবীণ হুজুর আছিল। ইবা হদে বেক্কুন তোরা সুন্নি অল, আঁইও সুন্নি ঘরানার ফোয়া। আজিয়াত্তুন তোরা অন্য কিছু বাদ দও, সিদ্দিক আকবর ওরসান বুকুত লই ধরি লাও। অবুক যাতে من أنفق درهما على قراءة مولد النبي صلى الله عليه وسلم كان رفيقي أي معي في الجنة। আঁর হইলজা ফাড়ি যার গুয়াতে। সিদ্দিক আকবরে হইয়ে দেরি, আঁর রসুলর উম্মত কেন আবার জাহান্নামত যাইবো? এক টিঁয়াও যদি হনো কেউ কারবালা উপলক্ষে ঈদে মিলাদুন নবী, গাউসে পাক উপলক্ষে ঈদে মিলাদুন নবী, গরিবে নওয়াজ উপলক্ষে ঈদে মিলাদুন নবী, রবিউল আউয়াল উপলক্ষে ঈদে মিলাদুন নবী, এক টিঁয়া যারা খরচা গরিবো, আঁই সিদ্দিক আকবরে হইদ্দি, আমল নাই, সর্বশেষ জান্নাতত্তুন, জাহান্নামত্তুন জান্নাতত ফার গরাইবার লাই, মাওলা, তোঁয়ার জান্নাত ন দিলে নইদ্দু, আঁর জান্নাত আঁই দি ফেলাইর। আবু বকর কিয়া? হদে আঁর নবীর ঈদে মিলাদুন নবী গইজ্জি গা। ইয়াত্তুন বড় হতা আর আছে না? আর বিষয়র আলোকে শাহাদাতে কারবালা ইমানের পরীক্ষার চরম সাফল্য। সুবহানাল্লাহ বলবেন না? ইমামে হুসাইন, আহলে সুন্নাত ওয়াল জামাত, হোসাইনি দল বানিয়ে কিয়ামত পর্যন্তের জন্য দলিল বানিয়ে গেলেন। ইয়াজিদের ইচ্ছা ছিল ইসলামের মধ্যে ধুলিবালি মিশ্রণ করে, যেমনি ভাবে তথা কুফার জমিনে এমনভাবে স্টুল বসাই দিলেন, তারিখে কারবালা খুলেন, আপনি পেয়ে যাবেন সূচনায় কারবালা কেন, ইমামে হুসাইন শহীদ হলেন কেন, ব্র্যান্ডের যত ধরনের বোতল শারাবের, কুফার দামেস্কের জমিনে, কুফার জমিনে সয়লাব করে দিলেন। শারাব পান উগ্গা স্ট্যাটাস হয়ে গেল প্রত্যেকজনের ঘরে। ইয়েজিদের ধর্ম ছিল, শারাব পান করলে কিছুক্ষণের জন্য মানুষ মদহুশ হয়ে যায়। যেমন নাকি আমার প্র্যাকটিক্যাল ফিল্ডের মধ্যে আপনাদেরকে বলেছিলাম কিনা জানি না, সিএনজি আছে না, ইউনুস সিএনজি, কথা বলেন, আমাদের এই নিয়ামতআলীতে আছে না একটা, ওখানের কথা বলছি। রাতের 2টার কাটা গাড়ি নিয়ে ঢুকলাম, চারটি সিএনজির মালিক, সাদা কাপড়, সাদা পাঞ্জাবি, বড় একটা ফাগড়ি, সে এমনভাবে বসলো, গোটা সিএনজি স্টেশনটা কুড়াইলো সে, ঝাড়া দিয়ে ফুরিয়ে এককান্দি করলো, দরজা বরাবর এনে তার আসনটা বানাইলো। এখন রাতের 2টায় তো গাড়ি এমনও কম, সে বসে বসে নাচানাচি করতে লাগলো। আমরা যখন ঢুকতে লাগলাম, আমার গাড়ি কিন্তু ঢুকবে না, সিএনজি ঢুকবে। আসান রেজার গাড়ি আইস্যে, ইতে হদ্দে। এখন ইতে তো গায়েবজানা ফাল্লার, হইদে কি, তোক্কে ফিরি লই আসান রেজার গাড়ি কেনে চিনিলিতে? যাক, দেখি হলো মনে করলাম, আঁই কেন নগরিবু চাই। হদ্দে ফিলিং স্টেশন ইবা আঁর। আঁই আর গাহাতি জীবনত খাই না করতাম। ইবা আঁর। আঁর ভাইনা আছিল, জাহেদ বুলি নাম। হদ্দে মামু লাথি দিব মাইজ্জুম না? আঁই না, দে কি করে চাই না, তুই সিসে টানি দে। গোটা বাংলাদেশ ইয়ান আঁর। ইয়া হন হই যায় রে। সিএনজি স্টেশন ইতার, গোটা বাংলাদেশ। আঁই হইলে তুঁই গ্যাস ফিলিং গরিত ফারিবা দে। আর নইলে ঢুকনর হনো সুযোগ নাই। ম্যানেজারে কেন কেত্তুন হাফ পয়সা আইলই। আর আঁরা গাড়ি থিয়াইলই, অরন দির, সুবহানাল্লাহ। এদিন বুঝি দি এজিদের মামলা, ইমামে হুসাইন এই ফরীক্ষাত কিল্লাই ঝাঁপ দিয়েরে ফইল্লো। অবুক, অবুক, অবুক। এতাইন গরি তারে বুঝাইলাম, তুই ওডা এক্কান সিএনজির মালিক অই, গোডা ফিলিং স্টেশনর মালিক কেন রে, কুড়ি কুড়ি টিঁয়া হত্তুন ফাইয়ুস? হদ্দে না, আঁত্তে আজিয়া রাষ্ট্রপতি আঁই, বাংলাদেশর প্রেসিডেন্ট আঁই, লগে লগে বুঝি দেছি, তুই নিশ্চয় হাইয়ুস ফাল্লার বালা গরিয়েরে। হদ্দে হাই, মানে? আবার আঁই বুঝিত ন ফারি, যদি অভিনয় গইত্তাম তো হই দিতাম। আস্তে গরি আঁর ড্রাইভার লাম্মি তারা হান বেড়াই দিচ্ছি। এই দিকে হামক্কা ঘুষাঘুষি গরের। ম্যানেজার আই হদ্দে লাথি দিব মারি, সরাই চাইলাম দে মা, গদির মতন বানাই, দুলদুল, কি দিয়েরে? দুলবালি দিয়েরে, ফাতা হদ্দুগুন বিছাই, ইতে হদ্দে আঁই রাষ্ট্রপতির চেয়ারত বইলাম। ইয়াজিদ এক দুরাচার, লম্পট মুনাফিক, আমিরে মুয়াবিয়াত্তুন সিগনেচার নকল গরি ঘরর ভিতর ঢুকাই নিজ জাল গরিয়েরে গদিত বই। নাউজুবিল্লাহ ন হইবেন? স্বঘোষিত রাষ্ট্রপতি খলিফা হই, বাফর দিন্না সম্পত্তি লই, প্রথম এলান দিল দে, যুদি আঁত্তে রাষ্ট্র ইয়ান গদিত বই রাখতো মনে চায়, তইলে শারাব হন্নান জায়েজ গরি দন ফরিবো। ইমামে হুসাইনর কারবালার শাহাদাত, সুবহানাল্লাহ। 1 নাম্বার, ইমামে হুসাইনে বউত চিন্তা গইল্লান, কিরে, মামলা কি? আর কোরআনর মধ্যে হদ্দে, يسألونك عن الخمر والميسر قل فيهما إثم كبير। আল্লাহর কোরআনে হদ্দে, ইয়া রাসূলুল্লাহ, জুয়া খেলা, শারাব পান গরন্নান, দোনোয়ান গুনাহ ধাক্কা দি, يسألونك, ইয়া রাসূলুল্লাহ, আঁর বান্দা অলে অনত্তে প্রশ্ন গরিবো, عن الخمر والميسر, এই শারাব পান গরন, জুয়া খেলা হন, ইয়ান সম্পর্কে অনর রায় কি? আল্লাহ হদ্দে, قل يا رسول الله فيهما إثم كبير। দুনো বলদি কবিরা, বড় গরি হন কবিরা। কবিরা গুনাহ তওবা ন গইল্লে মাফ অইবো না? এহন কবিরা গুনাহ হাই, খেলা গরি, হালিয়া যদি স্ট্রোক গরি মারা যন, জাহান্নাম না জান্নাত? বড় বড় গরি হন। কিছু ন খেলিবেন না? খেলন না, কি বুঝে? ইমাম হুসাইন, কারবালা, দোনোয়ান শুরু গইজ্জে। একদিক দি জুয়া খেলা, আর একদিক দি শরাব। কিল্লাই ফান গরেদ্দে, আঁর রাষ্ট্র লই যেন কেউ দুয়াদুয়ি ন গরে। শরাব এক্কান হাবাই দিলি, রাষ্ট্র ইতে মনে গরে আঁই গদিত বই গেই। গোটা বাংলাদেশ ইয়ান আঁর। ইমাম হুসাইন ব্রেনের ভিতর ঢুকাই, অমুক, অমুক, অমুক। ইয়েজিদ তো আঁর নানার ইসলামরে ধ্বংস গরি দিবো। আল্লাহর কোরআনর বিপরীত মুখে চলিবো। যেহেতু ফাঁচ ওয়াক্ত নামাজ যথাসময়ে ফরন্নান আঁর ইসলামী শরীয়তে মোহাম্মদী আছে না নাই? কিন্তু এজিদে যেদিন 10 তারিখ কারবালা, যেদিন ইমামে হুসাইন শাহাদত বরণ গরের, ওই দিন হুর বিন রিয়াহি, হুজুর ঠিক আছে না? হুর বিন রিয়াহি 1000 সৈনিকর কমান্ডার, যেতে ইমামে হুসাইনর লই সামনাসামনি অর। হুজুর, আঁই 1000 সৈনিকর কমান্ডার, লিডার। হুজুর, আঁই দেখিলাম দে অনর নুরানি মাথার উত নুরর বর্ষণ অর, রহমতর বর্ষণ অর। আঁই ইয়ান দেখি বরদাস্ত গরি ন ফারি, সোনার লালচ, দুনিয়ার লালচ, গদির লালচ ছাড়ি দি অনে মুস্তফার নাতির কদমত আইস্যি দে, আঁর মুস্তফাত্তুন আঁরে এক্কান জান্নাত দিবেন নি? বড় গরি হন সুবহান। আঁই এজিদর লই থাকিলি রাষ্ট্র ফাইয়ুম, আঁর লই চুক্তি আছে। এক্কান প্রদেশর লিডার বানাইবো আঁরে, স্বর্ণর উগ্গত তরে দিবো আঁরে। অনর লই যুদ্ধ গরি অনরে বন্দি গরি তাইল্লি। কিন্তু অনর কদমত আইস্যি দে, আঁই উগ্গা সাহাবির ফোয়া। অবুক অবুক, আঁই কেনে মুসলমানর ফোয়া, এইল্লা মুনাফিক্কি গইজ্জুম। অনর কদমত আইস্যি দে জান্নাত কোরবান গরিবাল্লাই। ইমামে হুসাইন আতিক্কা মুচকি হাসি মারি, আল্লামা শফিউ কারবি রহমতুল্লাহ আলাইহি নকল গরের, یہ نعرہ حر کا تھا جس وقت فوج شام سے نکلا۔ বড় গরি সুবহানাল্লাহ হন না। یہ نعرہ حر کا تھا جس وقت فوج شام سے نکلا، کہ دیکھو یوں نکلتے ہیں کہ جہنم سے خدا والے۔ এক্কানা বড় গরি না, সুবহানাল্লাহ। ইয়েজিদি অক্কল জাহান্নামি, জান্নাতওয়ালার হাছে আই গিয়ে। আর ইমামে হুসাইনে হদ্দে, আবে কাউসারর ফানি হাবাইয়ুম দে আঁরা দুই ভাইয়ে, আঁর নবী বন্টনকারী। সুতরাং এই হুর, তোল্লাই হনো চিন্তা নাই, তোর জান্নাতর জামিনদারি আঁই লইলাম। এক্কানা বড় গরি সুবহানাল্লাহ হন না। চ্যালেঞ্জের মোকাবেলা ঠিক আছে না? সাফল্যতা ঠিক আছে না? বন্ধু অক্কল, বাপ অল, ভাই অল, ইয়েজিদে যে বেক্কু বুয়াই দি অবুক, ইয়া হোয়ান ফাইয়্যুম শরীয়তর বিরুদ্ধে। এ হুর, জি হুজুর, আজিয়া যা ফুসার ল, আজিয়া যাই ফুসার ল। এজিদে আজিয়া ফজরর নামাজ ন ফরে। এজিদে আজিয়া ফজরর নামাজ আজিয়া। সুবহানাল্লাহ না। ইমাম হোসেন, হুরে হদ্দে, এই গোপন রহস্য তো আঁরা হাছর মানুষ ছাড়া এজিদর এই বদমাইশে তো আর কেউ ন জানে। ইয়ান ইমাম হোসেন জানিল কেনে? অবুক, অনে আলে রসুল হক, অনে জান্নাতর সর্দার হক, আঁরে তবা বানাই দন না। হদ্দে কিয়া? হদ্দে ইতাল্লাই সুন্দরী সুন্দরী মাইয়াফুয়া অক্কল বাছি বাছি রাইতভর জেনা গরিবো। আজিয়া জেনা গইত্তে গইত্তে ফজরর আজান অই গেইয়ে, ইতে আইজো আজান ন ফারে। এজিদরে খলিফা বানাই ডাইক্কি, নামাজ ফরাই দন। এজিদে হদ্দে ওডা নামাজ যে টাইমে ন ফইল্লেও চলে। আঁই গোসল গাসল গরি ফবিত্র অই, যেত্তে আইস্যুম এত্তে নামাজ। ইমামে হোসাইনে কি হইয়্যে? সুবহানাল্লাহ হন না। আর এক্কানা বড় গরি হন না। ইমাম আলী মকাম হোসাইনে হদ্দে, রক্তমাখা কারবালার জমিন, উজুর ফানি নাই, যেত্তে জোহরর নামাজর জুমার আজান চলের, ইমামে হোসাইন মুসাফির, ইয়াজিদ, আঁই তো শাহাদত কিল্লাই বরণ গরি তোরা ন জানস। আঁই মুসাফির, আঁর লাই জুমার নামাজ ফরজ ন। আঁর লাই জোহরর দুই রাকাত নামাজ ফইজ্জুম। এই শিমার ইবনে জিয়াদ অপেক্ষা গর। কি ইমাম সাব, যুদ্ধ কি বন্ধ না? সারেন্ডার গইজ্জন না? হদ্দে না, না, না। হদ্দে আঁই দুই রাকাত নামাজ ফইজ্জুম। ওমা কিয়া? হদ্দে আঁই মওলা আলীর ফোয়া, আঁই মা ফাতেমার ফোয়া। আঁর বাপ মাই জিন্দেগিত ফরজ নামাজ কাজা ন গরে দে ন, তাহাজ্জুদ তো হনদিন কাজা ন গরে। জোহরর নামাজর টাইম যেত্তে অইয়ে, এহন যুদি আঁই মারা যাই শহীদ অই, নামাজর দায়িত্ব লই মইত্তে রাজি নাই। আঁই ইমামে হুসাইন, আঁর নবীর ইসলামরে বরপা গরিবার লাই কারবালার জমিনত যথাসময়ে নামাজ আদা গইজ্জুম। আর এক্কানা বড় গরি সুবহানাল্লাহ হন না। শাহাদাতে কারবালা ইমানের সাফল্যতা, বড় গরি হন না সুবহানাল্লাহ। দুনিয়ার জগতত হনে শিক্ষা দিত ফারিবো? তলদি রক্তর নহর, উদ্দি তলোয়ার, ইবেরই ইমামে আলী মকাম হুসাইন। এক্কানা বড় গরি সুবহানাল্লাহ হন না। আর এক্কানা বড় গরি। گھر لٹانا، جان دینا، کوئی تجھ سے سیکھ لے، جانِ عالم ہو فدائے خاندانِ آلِ بیت۔ صلاۃ یا দুনিয়ার জগতত ফারিবো দে ইবা হন? ইবের ইমামে হুসাইন। ইয়াজিদে চাইয়ে দে কাজা গরি নামাজ ফইল্লেও চলিবো, রফা গরি দিতো। ইমামে হুসাইনে হদ্দে প্রয়োজনে জান কোরবান গরি দিয়ুম। যথাসময়ে নামাজ। সুবহানাল্লাহ। আর এক্কানা বড় গরি। আজিয়া যারা আঁর ওয়াজ উইন্নন, ইমামে হুসাইনর এই শিক্ষা ইয়ান লন দরকার আছে না? এক নাম্বার। শারাপ হাইবেন না? খুব মজা না? হতক্ষণে রাষ্ট্রপতি অইত ফারে। নাউজুবিল্লাহ হন না। বউরে যাইয়েরে মা ডাকিত ফারে। বড় গরি হন। ইমামে হুসাইন শরীয়তে মুহাম্মদীরে ইয়াজিদি ইসলামত্তুন পরিবর্তন গরি হুসাইনি ইসলাম রূপ দিবার লাই ইয়ত লেখি দিয়ন, اسلام زندہ ہوتا ہے تو ہر کربلا کے بعد۔ উঁচা আওয়াজ দি হন না সুবহান। ইমামে হুসাইন, খবরদার, খবরদার, বেগানা মাইফোয়া এদ্দে মরদফোয়া এক্কান দিয়ন জেনা। আঁই ইমামে হুসাইন কারবালার জমিনত মাথা দুই টুকরো গরি দিয়ুম। তারফরেও বেগানা মাইফোয়া মরদফোয়া dizzy dancer drama series এক্কান দি অইবেল্লাই ন দুম। শারাপ ফান গরন হালাল ন বানাইয়ুম, হারাম রাইক্কুম। এবার এজিদে হদ্দে, ওডো, তোর বইন ইবা সুন্দরী, বারো উগ্গা গিরিসা বিয়া গরি নের গই, ইবা তোর বউ বানাই লই দে। আর এক্কানা বড় গরি হন না। ইমামে হুসাইন যুদি শাহাদাতর চ্যাম্পিয়ন ন গইত্তান, ইয়াজিদে ইসলামর ভিতর স্ট্যাম্প বওয়াই দিতো। আদমর যুগর মইধ্যে এক ভাইরে এক বইন বিয়া ন গইজ্জে না? আঁই ইয়াজিদ, তোর বাফর দিন্না সম্পত্তি রক্ষা গরিবার লাই নিজর বইনরে বিয়া গরি লাই দে। ইমামে হুসাইনে হদ্দে, জান্নান কোরবান গরি দিয়ুম, নিজর বইনরে বিয়া গইত্তাম ন দুম। এমনকি হনো মা ভাই জেনা যুদি গইজ্জে দে হয়, ফোয়াছায় ন জানে, ইসলামী শরীয়ত ওই জেনা গইজ্জে মাইফোয়া এক জাগাত বিয়া দি, জেনা গইজ্জে দে মরদফোয়া ইবা আরেক জাগাত্তুন বিয়া গইজ্জে। আতিক্কে দুনো ভাই বইনে যুদি হনো কিয়র লই এগানা সম্পর্কর হারনে বিয়া অয়, আঁর নবীয়ে হদ্দে বিয়া এন হারাম। মনত থাইবো না? আমার এক্কানা মরদ গরি হন না। ইয়ান ন বুঝন ফানলার। ইবা বুঝি। এখানে তারা যারা প্রশ্ন গইজ্জে বুঝাই দিবেন। ইয়ান আঁই এডে বুঝাই দিতাম না। মনত থাইবো না? ইসলাম হত সূক্ষ্ম দেইক্কন না? মা ভাই জেনা গইজ্জে দে বান্ধবী লইয়েরে হঁত্তে, ইবারে কি হয় দে? বয়ফ্রেন্ড, গার্লফ্রেন্ড। আছে না নাই? লাড়ির বাড়ি হাইবার লাই তৈরি যান গই। উগ্গা লাড়ির বাড়িয়ে তাতা সারা ফুরিবো হদ্দে। এগ্গা লাড়ির বাড়ি। বাড়ি বেহাই ইবার ওজনে তাতা সারা যাইবো হদ্দে। জাহান্নামর লাডির বাড়ি বেল্লে বাড়ি অইবো দে। নাউজুবিল্লাহ হন না। ইমাম হোসেনে বাঁচাইয়ে না, না মাইজ্জে দে? এজিদে চাইয়ে দে মারি দিবার লাই। ইমাম হোসেনে হদ্দে জান কোরবান গইজ্জুম দে, এজিদর ইয়ান বাস্তবায়ন অইতে নদ্দুম। ঠিক না বেঠিক? অবুক, অবুক, অবুক। নিজর বইন্য আতাইমা, বাফে দুয়া চারগো বিয়ে গইজ্জে। উগ্গো তো তোর বউত্তুনো গুরো। ইবা অইন্য কেউকে বিয়ে গইত্তো, তোর মা। ইবারে তুই বিয়ে গরি লাই দে। তোর মায়ে যেতিক্কিন সম্পদ ফাইয়ে, এতিক্কিন সম্পদ তো তোর আতাইমায়ে ফাইবো। সম্পদ বেগ্গিন তোর আন্ডারে লাই দিত ফারিবি। ইমামে হুসাইনে হদ্দে খবরদার। অবুক, অবুক, অবুক। আঁর নবীয়ে যিবারে মা বুলি করার দিলে ইবার বউ বানান ন যায়। আঁই ইমামে হুসাইন প্রয়োজনে কারবালার জমিনত জান্নান কোরবান গরি দিয়ুম। আঁর নানার ইসলামর মধ্যে কুঠারাঘাত, উগ্গো কাঁডা লাগক, আঁই ইয়ান মানি ন ফাইজ্জুম। বড় গরি হন না সুবহান। সর্বশেষ টাইম বউত গিয়ে বাজি। ইয়া 22 মিনিট, আর 8 মিনিট টাইম। সুবহানাল্লাহ হন না। আঁরার সাদ্দাম হুজুরে সিধা আঁরা কিল্লে বুঝুন না ইয়া? ও টাইম বাড়াইবার লাই। আঁই তো বুঝি, এন্দি হতা হইতে দিবে, আইয়েরে বইয়ে রাখতে। রাইত বেশি গরি লাভ কি, আঙুর অইতো ন তো বাজি। আরে বেগ্গুন বিরিয়ানি উজি খেয়াল দিবো লই দিয়া। আর নইলে শহীদনগরর মানুষ, ইয়ার আরো ডবল মানুষ ন আইয়ে দে নাই? বেগ্গুন মাইয়াফোয়ারে ঘরত বই লই দে। ঠিক না বেঠিক? এডে যুন আইস্যে বেগ্গুন মরদফোয়া। আর কেনে বড় গরি হন। আল্লাহ, আজি ইমাম হুসাইনর মতো তো মর্দামি বাড়াই দাও। বাক শক্তি বাড়াই দাও। আল্লাহ, তারারে জান্নাতি মেহমান হিসেবে কবুল গরো। আর কেনে বড় গরি হন না। শাহাদাতে কারবালা ইমানি পরীক্ষার চরম সাফল্য। সুবহানাল্লাহ। সর্বশেষ শিক্ষা কি হইতে পারে না? গোডা পৃথিবী তোর দুশমন অই যক। ইমাম হুসাইনে হদ্দে 22,000 তো কি 22 লাখ অইলো, আঁত্তু হনো ভয় নাই। মজাজু। ইবে কেঙ্গুর হুজুর শের ইবে? আর সুবহানাল্লাহ। مجاز عشق میں ہوتا ہے وہ۔ ইবে কেঙ্গুরি শের শরীফে নয় দুজন কেন হন না? সালাতুনিয়া। আচ্ছা, আচ্ছা। جفا جو عشق میں ہوتا ہے وہ جفا ہی نہیں، ستم نہ ہو تو محبت میں تو مزہ ہی نہیں۔ জোয়ান অক্কল উর্দু বুঝো তো? মারে, মারে, মা, বেগ্গুন তো হাসি আইগি। প্রেমর মধ্যে সাজা না মজা? প্রেমর মধ্যে সাজা। প্রেম যে গইজ্জে তারা হইতারে দে। লাথি হন ফরিবো। ওরিয়ে মারিবো। ওরে মারিবো। ন? অন দিয়ে মারিবো। আলাই লাথি এগ্গো দিবো। ঝাড়া ফুরান দি বাইজ্জিবো। তারপরও আবার সইর দুয়ার লই থাকা এরে। ঠিক না বেঠিক? এতল্লা গুলিস্তান কিতাব ফইল্লি, হুজুর, ইনে হনো অভিনয় গরের না হনো? ইনে বাজে আঁরার ফন্না আছিল দি। সুবহানাল্লাহ। আল্লামা শেখ সাদি রহমতুল্লাহ ইয়া বাংলা তর্জমা ই ফরি যাইয়ুন। জীবনত গাইডলাইন অন্য কেউ শিকন ফইত্তো ন। আল্লামা শেখ সাদি রহমতুল্লাহ শিখাই দি। লাথি হাইয়ি, ঝাঁডার বাড়ি হাইয়ি, ওরিয়ে ফসন্দ ন গরে। তারপর অইতে হুদ্দুর হুদ্দুরি বই লই। যেত্তে অদ অদ, আচ্ছা, ন মানে যেত্তে বিয়ে দি ফেলা। বিয়ে গিয়ে দে, অত মশারা হান্না ন হার। মাতন না। অবুক, অবুক, অবুক। ইমাম আলী মকাম হুসাইন তলোয়ারর আঘাত, বল্লমর আঘাত, নেজার আঘাত, ইন বেগ্গিন ফোয়ারে চলের। আতিক্কে দেখে দে আঁর প্রিয় রসুল আবে কাউসারর ফানি লই, যেন নাকি হযরতে শহরবানু রাতিয়া খাবত দেখে দে, ও স্বামী বোর সরতাজে কারবালা, উগ্গো মাইয়াফোয়া দেক্কি, যিবে ঘুমটা টানি দি, এক্কান ঝাঁডা আতত লই চিকচিক গরি ইবাত্তুন রোশনাই বাইরর। এক্কান জায়গা কারবালার জমিনত সাফাই গরেদ্দে দেক্কি, বড় গরি হন সুবহান। ইমামে হুসাইন ইবা হইল্যে, বিবি এক্কানা হ, লম্বা অইল্যে, বাইট্টা অইল্যে, হর অইল্যে, হতা অইল্যে, তোঁয়ার লয় হতা হই না। আঁরে শহরবানু বুলি ডাক্কি, মারে তুঁই আঁরে ন চিনিবা, তোঁয়ার জামাই আঁরে চিনিবো। সুবহানাল্লাহ। দমা, মার ঢুইক্কে লাগের তো, এন্ডে সাফাই গইত্তে লাইগ্গুন দে কিল্লাই, সুবহানাল্লাহ। মারে, হালি 1টা বাজে। আঁর ইমামে হুসাইন এই জাগার মইধ্যে শহীদ অইবো। মারে, হনা হনা দুয়া উগ্গা ফাত্তর দেখি দি, এই হনা যদি আতিক্কে ফাডার ভিতর ঢুকে, গোস্তর মাংসর ভিতর ঢুকে, আঁর ইমামে হুসাইনে যদি উ শব্দ গরি উডে, আঁর রহমতুল্লিল আলামিন নবী অন্তরত আঘাত ফাইবো, খোদার আরশ কম্পন গরিবো। আঁর নবী এখনো দুই হাত গরি দোয়া গরেদ্দে মনিবর দরবারত, আল্লাহুম্মা আতিল হুসাইনা সাবরা। মৌলারে, 1500 বছর পরে 16ই ডিসেম্বর স্বাধীনতা দিবসর মইধ্যে শহীদ নগরত বই হাজার হাজার জনতায় আঁর ইমামে হুসাইনর জিকির গরিবো। ও মনিব, আঁর এদুগ্গুন উম্মত কেনগরি বাঁচাইয়ুম? ডায়াবেটিস রুগী অইবো, ব্লাড প্রেশার রুগী অইবো, ইতারাত্তে চোগর জুতি হমি যাইবো, দাঁত ফরি যাইবো, চুল ফাই যাইবো, দাড়ি ফাগি যাইবো, তাহাজ্জুদ হঁত্তে ফরিবো, বয়স হম, বউ কেনে চালাইবো, সংসার কেনে চালাইবো? অবুক, আমল দিয়েরে যদি আঁর উম্মত ফার অইত ন ফারে মৌলা, আঁই রহমতুল্লিল আলামিন নবীর উম্মত কেনে আবার জাহান্নামত থাকিবো? আল্লাহ, তুই কেনগরি কুরআনত হই দর, ওয়ালা সাউফা ইউতিকা রাব্বুকা ফাতারদা। বড় গরি হঅ না সুবহান। আঁর নবীয়ে হদ্দে, আল্লাহ, আঁরে যেত্তে আয়াত ইবা তুই নাজিল গরি দিয়ো, আঁই এডিট গরি ফেলাইর, সিগনেচার গর। আঁই নবীও আজিয়া সিগনেচার গরি দির। ওয়াল্লাহি ইযান লা আরদা ওয়া ওয়াহিদুন মিন উম্মতি ফিন নার। মৌলারে, আঁই রাজি অইতাম ন। শহীদ নগরত 1500 বছর পরে ন, কিয়ামত পর্যন্ত যারা আঁই নবীর প্রেম ভালোবাসা অন্তরর মধ্যে রাখিবো, একজন উম্মতর মেইফোয়া মরদফোয়া রাইতর 2টার কাটা ফার গরাই দিয়ে দে, উন আঁর উম্মত ন না। আগামী হাইলর ব্যবসার মিক্কা ন চাই, চঅরির মিক্কা ন চাই, আসান রেজার শরমর মিক্কা ন চাই, ঘর ছাড়ি, বাড়ি ছাড়ি, বেগ্গুন বালুশ মখমল খরর হম্বল ছাড়ি, তেরফালর মধ্যে আই আই বই বই ইমামে হুসাইনর প্রেমত চোগর ফানি ফেলাইয়ে, মৌলা, ওয়াদা দিলাম, ওয়াদা নিলাম, ওয়ালা সাউফা ইউতিকা রাব্বুকা ফাতারদা। এন দিয়া দিয়ুম। ইয়া রাসূলুল্লাহ, অনে হইবেন দে আঁত্তে আর লাগতো ন, আঁই সন্তুষ্ট অই গেই। আঁর নবীয়ে হদ্দে, লইলাম রে মৌলা, আবার ওয়াদা ইয়ান লিপিবদ্ধ গর। ওয়াল্লাহি, খোদার কসম, ইজান অতক্ষণ পর্যন্ত লা আরদা, আঁই সন্তুষ্ট অইতাম ন, আঁই রাজি অইতাম ন। ওয়া ওয়াহিদুন মিন উম্মতি ফিন্নার। আঁর একজন উম্মত অইবে শহীদ নগর ন, কিয়ামত পর্যন্ত আঁর আওলাদে রসুলর প্রেমত, আঁই মুস্তফার প্রেমত যদি হনো কেউ রাইত হাডাই ফেলাইয়্যে, ঘন্টা হাডাই ফেলাইয়্যে, সামান্য জররা পরিমাণ আঁর উম্মতর অন্তরর ভিতর মেইফোয়া অক আর মরদফোয়া অক, আঁই রসুলর মহব্বত, আঁর আওলাদর মহব্বত অন্তরত থাইবো, মৌলা ইবারে ফেলাই আঁই জান্নাতত ন ঢুইক্কুম। কেন বড় গরি সুবহানাল্লাহ হন না? এতল্লাই আঁর ইমামে হুসাইন আখেরি শিক্ষা অইলদে, গোডা বিশ্ব যদি তোর বউ তোল্লাই দুশমন, তোর ফোয়া তোল্লাই দুশমন, এলাকার বেক্কুন তোর দুশমন, বন্ধুরে, আঁই ইমামে হুসাইন 22,000 সৈনিকরে যেরে দুশমন বানাই, 72 জন ইয়াতোবা 82 জন মেইফোয়া মরদফোয়া দুধর বাইচ্চা উরো লই শাহাদাতর জাম পিয়ন গইল্লাম দে। অইন্য হনো কারণে ন, ও আঁর উম্মতে মুহাম্মদী, ও হুসাইনি মুসলমান অল, ইয়েজিদি মুসলমানর রূপরেখা হারি কারবালার জমিনর প্রশিক্ষণ দিলাম। নিয়াল নাই, হকল নাই, তোত্তে যদি গুলির আঘাত যন ফরে, হক কথা হইবার লাই, বন্ধুর ভিতরে যদি মৃত্যুবরণ গরন ফরে, তোর মউত ইবা অইলদে হোসাইনি মৃত্যু, অন্য হনো জান্নাতত তোর স্থান নাই। আঁই হোসাইনর জান্নাত যিয়ান, আঁই হোসাইনে তোল্লাই অপেক্ষায় থাকিরাম। আর এক্কানা বড় গরি সুবহানাল্লাহ হন না। ইয়া শাহাদাতে কারবালা, ইমানি পরীক্ষার মধ্যে চরম সাফল্য আইস্যে না? অকল্লাই জান কোরবান গরিত ফাইজ্জুম না? মৃত্যু আজিয়া ন অইলে হালিয়া আছে না নাই? তা ইয়েল কুরুর মতন কা মইত্তাম? ইমামে হোসাইনে হদ্দে, মইল্লে আতির মতন দাঁত দি মরো। এক্কানা বড় গরি সুবহানাল্লাহ ন হইবা? সুবহানাল্লাহ। আর এক্কানা বড় গরি। সুবহানাল্লাহ। এতাল্লাই جفا جو عشق میں ہوتا ہے، وہ جفا ہی نہیں۔ সুবহানাল্লাহ। প্রেমর মইধ্যে ফইল্লি, এডে অরির হতা, অঁদির হতা, আলার হতা, ফারা ফতিবেশী দরক কে বেলা। বাবে তো বুঝিলাম কিবা হারি, কিবা ডুম। সাধারণ প্রেমর যদি এই মামলা অয়, তো রসুলে পাক খোদার ইমানি মামলা ইয়ান হইলে অইবো। বড় গরি সুবহানাল্লাহ ন হইবেন? এই মাসত যেন নাকি সিদ্দিক আকবর জান্নান কোরবান গরিয়েরে নবীর গুমুল্লাই, ইসলামী শরীয়তে হদ্দে এক নম্বর জাহান্নামী। কিয়া? সিদ্দিক আকবর জাইনতেন দে ইবে বিষাক্ত সর্ফর গারা। ইবে গারে সোর। আঁই গুনাগার দুইবার উইট্টি, আলহামদুলিল্লাহ। এডে হজন উইট্টুন? একজনও নাই। হষ্ট দে, 5500 ফিট। এডে গেলে মজা কি হইত ফারন না? আঁর নবী থিয়াইয়ে দে, নবীয়ে বইস্যে দে, নবীর গাম মোবারক বাইজ্জে দে। এই 3 দিন ফইয্যন্ত বা 5 দিন ফইয্যন্ত যিয়ান আছিল, আঁর নবীর ছোঁয়া ইয়ান এহনো অটুট এন্ডা আছে। সুবহানাল্লাহ। নবীর ইশক আর প্রেম লই ইয়া নবী সালাম ফইল্লি।